14살이 된 소년이 뒷집 계집애보다 더 예쁜 소녀를 알게 되었다. 검고 맑은 깊은 눈이며 신선하고 건강한 볼, 그리고 약간 붉은 듯한 머리카락에서 풍기는 숱한 향기. 아이는 소녀와 함께 있으면서 그 맑은 눈과 건강한 볼과 머리카락의 향기에 온전히 홀린 마음으로 그네를 바라보기만 하면 그만이었다. 그러나 소녀 편에서는 차차 말없이 자기를 쳐다보기만 하는 아이에게 마음 한구석에 어떤 부족함을 느끼는 듯했다. 하루는 아이와 소녀는 언덕에서 대동강을 등지고 나란히 앉아 있었다. 언덕 앞에 연보랏빛 하늘에는 희고 깨끗한 구름이 빛나며 떠가고 있었다. 아이가 구름에 주었던 눈을 소녀에게로 돌렸다. 그리고는 소녀의 얼굴을 언제까지나 들여다보기 시작하였다. 소녀의 맑은 눈에도 연보랏빛 하늘이 가득 차 있었다. 이제 구름도 피어나리라. 그러나 이때 소녀는 아이의 어깨를 끌어당기면서 어느새 자신의 입술을 사내애의 입에다 갖다 대고 부비었다. 아이는 저도 모르게 피하는 자세를 취하였으나 서로 입술을 부비고 난 뒤에야 소녀에게서 물러났다. 그리고 일어났다. 그리고 거친 숨을 쉬면서 흥분과 부끄러움으로 해서 빨개진 소녀를 내려다보았다. 벌써 소녀는 아이에게 결코 아름다운 소녀는 아니었다. 얼마나 음란스러운 눈인가. 이 소녀도 어머니가 아니라는 생각이 불현듯 떠올랐다. 아이는 소녀에게서 돌아섰다. 소녀는 실망과 멸시로 찬 아이의 기색을 느끼며 아이를 붙들려 했으나 아이는 쉽게 그네를 뿌리치고 무성한 여름 언덕길을 뛰어내릴 수 있었다. 하늘에 별이 별나게 많은 첫가을 밤이었다. 아이는 전에 땅 위에 이슬같이만 느껴지던 별이 오늘 밤엔 그 어느 하나가 꼭 어머니일 것 같다는 생각이 들어 수많은 별을 뒤지고 있었다. 그러나 아이는 곧 안에서 누구를 꾸짖는 듯한 아버지의 음성에 정신을 차리고 말았다. 아이는 다시 하늘로 눈을 두었으나 다시는 어느 별 하나가 어머니라는 환각을 붙들 수는 없었다. 아쉬웠다. 다시 아버지의 누구를 꾸짖는 듯한 음성이 들려왔다. 아이는 아쉬운 마음으로 아버지의 음성이 들려오는 창 가까이로 갔다. 안에서는 아버지가 두 번 다시 그런 눈치만 봤단 봐라. 죽여 없애고 말 테니 머리 꼭대기에 피도 안 마른 년이 누굴 망신시키려고 하는 품이 누이 때문에 여간 노한 게 아니었다. 작은 일에는 노하는 일이 없는 아버지가 이토록 화난 이유에는 심상치 않은 일이 일어났음에 틀림없었다. 의붓 어머니의 조심스러운 음성으로 좌우간 그 남자 집안을 알아보세요 하는 말이 들려나왔다. 이어서 여전히 아버지의 알아보긴 뭘 알아봐 하는 노기찬 음성이 들려나왔다. 이번엔 누이의 나직한 떨리는 음성이 같은 반 동무의 오빠예요 했다. 이젠 학교도 그만둬라 하는 아버지의 고함에 누이 아닌 아이가 등이 오싹함을 느꼈다. 그러면서 아이에게는 문득 얼마 전에 누이가 호리호리한 키에 잘생긴 얼굴을 한 청년과 과수노파가 살고 있는 골목 안에서 서로 마주보고 서 있던 것을 떠올렸다. 그때 누이는 청년이 같은 반 동무의 오빠인데 동무의 심부름을 왔었다고 변명하듯 말했고 아이는 아이대로 모른 척하고 있었다. 하지만 속으로는 누이와 같은 여자를 좋아하는 청년의 마음을 정말 모르겠다고 생각하고 있었다. 그 청년과 누이가 만나는 것을 집안에서도 보았음에 틀림없었다. 지금 안에서는 의붓 어머니가 작고 힘든 음성으로 예, 넌 또 웬 성냥 장난이니? 하는 것만은 이제 유치원에 다니게 된 이복 동생을 꾸짖는 소리리라.
요사이 차차 의붓 어머니가 어렵고 엄하기만 한 게 아니고 진정으로 자기네를 골고루 위해주고 있다는 것을 깨닫게 된 아이는 누이의 일로 의붓 어머니를 걱정시킴이 아버지에게보다 더 안 됐다고 생각했다. 다시 의붓 어머니의 조심성 있고 은근한 음성으로 너도 생각이 있겠지만 이제 너에게 잘못이라도 생기면 땅속에 있는 너희 어머니한테 어떻게 내가 낯을 들겠니? 자, 이젠 네 방으로 건너가라. 하매 아이는 이번에는 의붓 어머니의 애정에 등골이 오싹함을 느끼면서 정말 누이가 돌아간 어머니까지 들추어내게 하는 잘못을 저질렀다가는 용서하지 않겠다고 절로 주먹이 쥐어졌다. 어디서 누이의 흐느끼는 목소리가 들려왔다. 두 번 다시 그런 일만 있어봐라. 치마로 묶어서 강물에 집어넣고 말겠다. 하는 아버지의 약간 노염은 풀렸으나 아직 엄한 음성에 아이는 이번에도 또 밤바람과 함께 온몸을 한번 부르르 떨었다. 꽤 쌀쌀한 어떤 날 밤이었다. 의붓 어머니가 아버지에게 애걸하다시피 하여 학교만은 그냥 다니게 된 누이 보고 아이가 우리 산보가 했다. 누이는 먼저 뜻하지 않았던 일에 놀란 듯 흐린 눈을 크게 떠 보이고 나서 곧 아이를 따라 나섰다. 밖은 조각달이 걸려 있었다. 그리고 수많은 별들이 빛나고 있었다. 싸늘한 바람이 불어왔다. 바람이 불어올 적마다 별들은 빛난다는 이보다는 떨고 있는 것만 같았다. 아이는 앞서 대동강 쪽으로 난 길을 접어들었다. 누이는 그저 아이를 따랐다. 어둑한 속에서도 이제 누이를 놀래어 주리라는 개교 때문에 아이의 얼굴은 미소가 떠올라 있었다. 강둑을 거슬러 오르니까 더 싸늘해졌다. 전에 없이 남동생이 자기를 밖으로 이끌어낸 것을 의아하게 여기는 눈치로 그러나 즐거운 듯이 누이가 아이에게 춥지 않니? 했다. 아이는 거칠게 머리를 옆으로 저었다. 젖고 나서 어둠으로 해서 누이가 자기의 머리 저음을 분간하지 못했으리라고 깨달았으나 아이는 그냥 잠자코 말았다. 누이가 돌연 혼잣말로 사실 나 혼자였다면 벌써 죽고 말았어. 죽고 말지. 살면 뭐래? 그래도 너가 있어서 그렇다. 둘이 있다가 하나가 죽으면 남는 게 더 불쌍할 것 같아서. 나 정말 그래. 하며 바람 때문인지 약간 흐느끼는 듯 했다. 아이는 문득 집에서 누이의 연애 사건을 알게 된 것이 자기가 아버지나 의붓 어머니에게 고자질한 것으로 잘못 알고 있지는 않나 하는 생각이 들자 누이를 쓸어안고 변명이나 할 듯이 획 돌아섰다. 누이도 섰다. 그러나 아이는 계획해온 일을 실현할 좋은 시기를 바로 잡았음을 기뻐하며 누이에게 치마 벗어라 하고 고함을 치고 말았다. 뜻밖의 당하는 일로 잠시 어쩔 줄 모르고 섰다가 겨우 깨달은 듯이 누이는 어둠 속에서 조용히 저고리를 벗고 어깨치마를 머리 위로 벗어냈다. 아이가 치마를 빼앗아 땅에 길게 폈다. 그리고 아이는 아버지처럼 엄하게 가로로 누워라 했다. 누이는 또 순순히 하라는 대로 했다. 그러나 아이는 치마로 누이를 묶어 강물에 집어넣을 차례에 이르러서는 자기의 하는 일이면 누이가 죽는 한이 있더라도 저항하지 않고 도리어 어머니다운 애정으로 따라만 할 것 같은 생각이 들어 누이가 돌아간 어머니와 같은 애정을 베풀어서는 안 된다고 치마 위에 이미 죽은 듯이 누워있는 누이를 그대로 남겨둔 채 돌아서서 그곳을 떠나고 말았다. 누이는 성 안에 어떤 실업가의 막내 아들이라는 역시 호리호리한 키에 얼굴이 긴 누이의 한반 동무의 오빠라는 청년과 비슷한 사내와 아무 불평 없이 혼약을 맺었다. 그리고 나서 얼마 안 되어 결혼하는 날 누이는 가마에 오르기 전에
의붓 어머니의 팔을 붙잡고 슬프게 울었다. 아이는 골목에 몸을 숨기고 있었다. 누이는 동네 노파들이 떼어놓는 대로 가마에 오르기 전에 젖은 얼굴을 들었다. 자기를 찾고 있음에 틀림없다고 생각하면서도 아이는 그냥 몸을 숨기고 있었다. 그리고 누이가 시집간 지 얼마 안 되는 어떤 날, 아이는 언뜻 누이의 얼굴을 생각해내려고 했으나 도무지 떠오르지가 않았다. 슬프지도 않았다. 그러다가 아이는 지난날 누이가 자기에게 만들어 주었던 뒤에 과수노파가 사는 골목 안에 묻어버린 인형의 얼굴이 떠오를 듯함을 느꼈다. 아이는 골목으로 뛰어갔다. 거기서 아이는 주머니에서 칼을 꺼내어 인형 묻었던 자리라고 생각하는 곳을 팠다. 없었다. 짐작이 되는 곳을 모조리 팠으나 없었다. 벌써 썩어서 흙과 분간하지 못하게 된 지가 오래되었으리라. 도로 골목을 나오는데 전처럼 당나귀가 메어 있는 게 눈에 띄었다. 그러나 전처럼 당나귀가 아이를 차지는 않았다. 아이는 달구지체에 올라서지도 않고 전보다 쉽사리 당나귀 등에 올라탔다. 당나귀가 전처럼 제 꼬리를 물려는 듯이 돌다가 날뛰기 시작했다. 그리고 아이는 당나귀에게 우리 누이 왜 죽었어? 왜 죽었어? 하고 소리질렀다. 당나귀가 더 날뛰었다. 당나귀가 더 날뛸수록 소리가 더 커져갔다. 그러다 아이는 문득 골목 밖에서 누이의 저런 하는 부르짖음을 들은 걸로 착각하면서 일부러 당나귀 등에서 떨어져 굴렀다. 이번에는 다리를 삐지 않았다. 그러나 아이의 눈에는 눈물이 고였다. 어느새 어두워지는 하늘에 별이 빛났다가 눈물 고인 아이의 눈에 내려왔다. 아이는 지금 자기의 오른편 눈에 내려온 별이 돌아간 어머니라고 느끼면서 그럼 왼쪽 편에 내려온 별은 죽은 누이가 아니냐는 생각이 미치자 아무래도 누이는 어머니와 같은 아름다운 별이 되어서는 안 된다고 머리를 옆으로 저으면서 눈을 감아 눈 속의 별을 눈 밖으로 내몰았다.